ดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Official เนาะ วันนี้บ่าวภูมิก็สิมาตามแนวทางพี่น้องเนาะ สำหรับหวยลาวพัฒนาเนาะพี่น้องเนาะ ของงวดวันที่ 30 เนาะพี่น้อง เบิ่งกันเลยพี่น้อง นี่เนาะ ให้เด่น 9 กับ 0 เนาะพี่น้องเนาะ มันผลมันออกนำกันเนาะ 591 โอ้ย พี่น้องเอ้ย เสียดายแทนบ่าวภูมิบ่พี่น้อง 92 94 96 97 95 มันไปอยู่ไสพี่น้อง 91 กับ 95 มันไปอยู่ไส โอ้ เสียดายเนาะพี่น้องเนาะ เข้าแต่ตัวเด่น แต่ว่าบ่าวภูมิเจาะบ่เข้าพี่น้อง เสียดายอยู่พี่น้อง เข้าแต่ตัวเด่นเนาะพี่น้องเนาะ โอ้ย เสียดายพี่น้อง เสียดายแทนบ่าวภูมิบ่พี่น้อง เข้าแต่เด่นเนาะ ข้างบนทั้งล่างเลย แต่ว่าบ่าวภูมิเจาะบ่เข้าเนาะพี่น้องเนาะ อ่ะ ก็ไปตามกันต่อเนาะ งวดวันที่ 2 พฤษภาเด้อพี่น้องเด้อ สำหรับแนวทางหวยลาวพัฒนาเนาะพี่น้อง สายรูดสายวิ่งก็คงสิปังเนาะพี่น้องเนาะ แต่ว่าบ่าวภูมิเจาะบ่เข้า สายรูดสายวิ่งก็คงสิปังดอกพี่น้องเอ้ย แต่ว่าบ่าวภูมิเจาะบ่เข้าเนาะพี่น้องเนาะ แต่ว่าก็บ้านเขียวก็ถือว่าปังอยู่เนาะ บางคนก็บ่ได้ซื้อเบิดนะพี่น้อง เออ ก็เงียบคือเก่าเนาะพี่น้องเนาะ สำหรับบ้านเขียวเฮาก็นะ สำหรับตัวเด่นเนาะ งวดวันที่ 2 พฤษภา สำหรับตัวเด่นเนาะพี่น้องเนาะ ก็ให้เด่นไปที่ 6 กับ 7 เด้อพี่น้องเด้อ บ่าวภูมิให้เด่น 6 กับ 7 เนาะพี่น้องเนาะ ให้เด่น 6 กับ 7 พี่น้องเอ้ย เสียดาย เจาะบ่เข้ามื้อนี้เนาะพี่น้องเนาะ เข้าแต่ตัวเด่นนะ ผมสิมาลองวินใส่กับชุดที่มันออกมื้อนี้เนาะพี่น้อง 61 63 64 65 69 71 73 74 75 อ่ะ นี่เด้อพี่น้อง สำหรับแนวทางหวยลาวพัฒนาเนาะ สำหรับตัวเด่นเนาะ เด่นที่ 6 พี่น้อง ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ ลางเทื่อบ่าวภูมิจับคู่ให้มันบ่เข้าได้เด้อพี่น้องเนาะ ที่บ่าวภูมิเจาะให้ 24 940 374 347 เนาะพี่น้องเนาะ อ่ะ นี่ก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ สำหรับลาวพัฒนาของงวดวันที่ 2 พฤษภาเนาะพี่น้องเนาะ ระวัง 62 72 นำเด้อพี่น้องเด้อ อ่ะ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องเพียงส่ำนี้เนาะพี่น้องเนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิ Official ให้เด้อพี่น้องเด้อ อ่ะ สำหรับคลิปนี้ก็สบายดีครับ